น่ากิ๋นนะคะ เก่งมากนะครับ ขอบคุณเจ้า อ๋อ This is for you, honey. Big one. ลูกชิ้น That's a huge ลูกชิ้น ลูกชิ้นใหญ่ จะเอาไม้กี่บาท 2 บาท ไม่ 2 บาทได้สองอันนั่นน่ะ หืม สองอัน สองอัน สองไข่ สอง How many ลูกชิ้น do you have? สอง มีลูกชิ้นสองแก่น มีสอง มีลูกชิ้นสอง สองแก่น สองไข่ สวัสดีเจ้า เดี๋ยววันนี้เฮาจะมาเยียะลูกชิ้นกั๋นเจ้า วันนี้ก็ติดไมค์เป๋นท่าเจ้า แต่บ่ได้ผ่อแบตหมดต๋อนไหนก็บ่ฮู้ มาเปิดพร้อมกำเสียงดังปิ้ง ก็เลยว่า เออ เดี๋ยวมาพากย์เสียงทับนะเจ้าเนาะ ก็วันนี้จะเยียะลูกชิ้นเนื้อนะเจ้า มักลูกชิ้นแต่ว่าเยียะบ่จ่างเจ้า ครั้งนี้ก็จะเป๋นครั้งแรก ก็ไปเซาะหาหลายตี้เลย ก็ได้มาจากเพจสาวตี้ราบสูงในต่างแดนนะเจ้า ปี้เปิ้นก็น่าฮักเนาะ เปิ้นก็เยียะไว้หลายสูตรเลยเจ้า น้องก็เอามาดัดแป๋งพ่องนะเจ้า ก็ฝากไปติดต๋ามได้นะเจ้า สาวตี้ราบสูงในต่างแดนเนาะ เปิ้นเยียะจิ๊นส้ม เยียะหมูยอ ไก่ยอ ลูกชิ้นหมู ลูกชิ้นเนื้อหลายอย่างเลยเจ้า อันนี้น้องก็ใจ๊เป๋นจิ๊นงัวนะเจ้า ก็มีเนื้ออยู่ 85% แล้วก็ไขมันอยู่ 15% น้องใจ๊จิ๊นงัว 90 กรัมนะเจ้า ไปเซาะหาแพ็ค 1 กิโลแล้วมันบ่ได้ ก็ใจ๊อันนี้ไปนะเจ้า แล้วก็น้องก็จะใส่รสดี 2 จ๊อนโต๊ะ ซีอิ๊วขาว 2 จ๊อนโต๊ะ น้ำต๋าล 2 จ๊อนโต๊ะ เกีย 1 ช้อนชา ผงฟู 3 ช้อนชา แป้งมัน 3 จ๊อนโต๊ะ พริกไทย 3 จ๊อนโต๊ะ แล้วก็น้ำบ่ดายนะเจ้า น้ำเปล่า 190 ml เนาะ เดี๋ยวก็ อันเดี๋ยวน้องจะใส่สูตรไว้หื้อตังบนละกั๋นนะเจ้าเนาะ เผื่อว่าใผจดบ่ตัน สำหรับผงฟูใจ๊แบบใดก็ได้เจ้า แล้วก็น้องมียี่ห้อนี้เนาะ ใจ๊เยียะขนมหลายอย่าง มันฟูเหมาะดีอะก่ะ แล้วก็บ่าก้องเฮาผสมกู้อย่างเรียบร้อยแล้วก็ใส่น้ำนะ แล้วก็ใส่เคี่ยงปั่น แล้วก็ปั่นเลยกำนี้นะ ถ้าสมมุติใผบ่มีเคี่ยงปั่นก็เอาใส่ในเป๊แล้วก็ก๋นเลยกำนั้น ใส่ถุงมือเหียเนาะ แต่ว่าจิ๊นนี่จะต้องบดหื้อมันละเอียดนะเจ้า มันจะได้ลูกจิ๊นเฮาจะได้เนื้อเนียนๆ เนี่ยก่ะ อันนี้น้องใจ๊จิ๊นแค่ 9 ขีดเองเจ้า ผสมออกมาแล้วได้นักขนาดเลย เดี๋ยววันหน้าถ้าสมมุติมีเวลาหน้อยน้องจะเยียะไว้นักๆ แล้วก็ใส่จ่องแจ่แข็งไว้เอียก่ะ เออ ก็ถ้าเยียะเองเฮาก็ปลอดภัยดีนะเจ้า บ่ต้องได้เสี่ยงสารบอลงบอแรกซ์เนาะ อันนี้ก็มาเยียะน้ำจิ้มมันก่อนเจ้า ใส่หอมเตียมหน่อย ใส่นักๆ เลย ตี้บ้านกิ๋นหอมเตียมนักเจ้า เออ แล้วก็ใส่น้ำต๋าล น้ำต๋าลเนี่ย น้ำต๋าลมะพร้าว น้ำต๋าลปี๊บ 2 จ๊อนโต๊ะ ใผบ่มีก็ใส่น้ำต๋าลทรายก็ได้เจ้า น้ำจิ้มลูกจิ๊นน้องนี่บ่มีสูตรนะเจ้า ก็มีอะหยังก็ใส่ไปเลย บ่มีก๋านวัดก๋านตวง แล้วก็หลังจากตี้เฮาต๋ำหอมต๋ำน้ำต๋าลแล้วเรียบร้อย น้องก็ใส่ในหม้อแก๋งน้อยเนาะ แล้วก็ใส่น้ำมะขามเจ้า ใผมักส้มก็ใส่นักเจ้า แล้วก็อัน หยังก็ ซีอิ๊วดำ ใส่เหียหน้อย แล้วก็ซอสปรุงรสเหียหน้อย บ่ต้องใส่นักเนาะ มันจั่งเก็มล้ำเจ้า แล้วก็บ่มีซอสพริกนะเจ้า ใผมีซอสพริกก็ใส่ซอสพริก อันนี้มีซอสศรีราชาก็ใส่ไปเลยเนาะ มันก็จะเผ็ดหน้อยนะเจ้า หลังจากหั้นน้องก็จะแตวน้ำเหียหน้อยเจ้า หมอกมันล่องแล่งเนี่ยก่ะ เสร็จแล้วก็จะใส่แป้งมัน แป้งมันก็ใส่บ่ฮ้ายบ่ดีเนี่ย หื้อมันเหนียวบ่ดายเจ้า แล้วก็ถ้าสมมุติบ่มีแป้งมันก็ใส่แป้งข้าวโพดได้เหมือนกั๋น ก๋นหื้อเข้ากั๋นเสร็จแล้วเฮาก็จะไปตั้งไฟเจ้า แต่พอดีว่าน้องใค่ได้อันพริกคั่ว เฮาบ่มีพริกคั่วน้องก็เลยว่าเอาพริกผงเนี่ยมาคั่วเหียหน้อยนะเจ้า มันก็จะได้หอมๆ เนาะ แต่พริกอันนี้มันบ่ค่อยเผ็ดนะเจ้า มันเป๋นพริกบ้านเปิ้นเนาะ พริกหน่วยใหญ่ๆ นั่นน่ะ นี่น้องก็คั่วหมอกหื้อมันมีเม็ดพริก มีสีสันเนี่ยก่ะ เออ น้องก็มีพริกแห้งอยู่นะ แต่ว่ามันเผ็ดล้ำ ก็เลยว่าบ่ได้เอามาคั่วสักกำ เสร็จกำนี้เฮาก็ถอกพริกตี้เฮาคั่วไว้แล้วตะเกียใส่ไปเลยเนาะ กำนี้ก็เปิดไฟอ่อนๆ นะเจ้า เคี่ยวไปสักกำ หมอกหื้อมันหอมๆ เนี่ยก่ะ เหมาะขนาดเลยเจ้า บอกเลยว่าเยียะแหมกำบ่ฮู้จะเหมียนจะอี้ก่อนน่ะ แล้วก็น้องก็จะใส่ผักหอมป้อมไปตวยหื้อมันหอมๆ เจ้า นี่ เหมาะขนาด มันก็จะส้มๆ หวานๆ เก็มๆ เผ็ดๆ สี่รสชาติเนาะ นี่ก็ผักหอมป้อมก็ปลูกไว้หั้นละ ออกมาสองสามเส้น บ่ฮู้จะรอดก่อ แมงก็นักเหีย กำนี้ก็ก๋นเลย ถ้ากิ๋นบ่เสี้ยงก็ใส่ตู้เย็นไว้ได้นะเจ้า ตะกี้น้องลืมบอกเนาะ หลังจากตี้เฮาผสมจิ๊นเรียบร้อยแล้วนะเจ้า เฮาก็จะใส่แอ๊บ แล้วก็ใส่ตู้เย็นพักไว้ประมาณ 1 ชั่วโมงเจ้าเนาะ หลังจากหั้นเฮาก็จะเอามาปั้น แล้วแต่ใผมักแก่นน้อยแก่นใหญ่นะเจ้า ก็น้องก็มีทุกขนาด มือใหม่ หม้อต้มลูกจิ๊นของเฮาน้ำบ่ต้องหื้อมันเดือดเนาะ บ่ต้องหื้อมันปุ๊นะเจ้า ก็จะเปิดไฟหมอกก๋างๆ หื้อน้ำมันฮ้อนบ่ดายนะเจ้า แล้วก็ถ้าสมมุติว่ามันเดือดมันปุ๊เนี่ย ลูกจิ๊นเฮาก็จะแตกเหียหมดเอียก่ะ เออ นี่ก็ก้อยๆ ใส่ลงไปเจ้า ใจ๋เย็นๆ เนาะ แล้วก็แก่นตี้มันลอยขึ้นมาแล้ว มันก็จะเริ่มสุกแล้วเจ้า แล้วเฮาก็จะตักออกเจ้า คุณไม่เคยรู้ใช่ไหม You never know that how they make ลูกชิ้น ชัดๆ ได้ไหมนะครับ ไม่เคยรู้ ไม่เคยนะครับ ไม่เคยรู้ ไม่เคยแล้วครับ รู้หรือยัง รู้แล้วใช่ไหม รู้แล้วนะครับ รู้แล้วว่า ไม่รู้แล้วนะครับ ไม่รู้แล้ว ตลอดมาเร็วๆ นะครับ มันบ่สวย มันต้องสวยๆ คุณเอาลูกไหน อันนี้ใหญ่ใหญ่ คุณเอาลูกใหญ่หรือลูกเล็ก Compared to me, those are small. คุณชอบลูกใหญ่หรือลูกเล็ก ลูกเล็ก ลูกเล็กเหรอ โอเค F7 is flat. Okay. ดอกเงินสามร้อยบ่เคยแบ่งปันพื้นดิน It's so high. นกยูงมาอยู่กิ๋น เสียงซึ่งสะออด ซอยซอเสียงเพ็ญ ดอกเอื้อสามปอยบ่เกยแบ่งปันบนลานพื้นดิน ไม้ใหญ่ไพรสูง นกยูงมาอยู่กิ๋น เสียงซึ่งสะออด ซอยซอเสียงเพ็ญ แดนดินของเวียงเจียงใหม่ ใจ๋บ่ลืมว่าเฮา คนงามๆ ต้องงามกว่าแผ่นดิน ต้องฮักศักดิ์ศรีของคนสตรีแม่ย่าแม่ญิง เยือกเย็นสดใสเหมือนน้ำแม่ปิง Oh, okay, sorry. คงจริงใจ๋ฮักใคร่ฮักจริง สาวสาวเวียงพิง สาวคือสมสาร สาวบัวบาน นั้นคือนิทานสอนใจ๋ เก่งมากค่ะนี่ ขอบคุณครับนะครับ ลูกชิ้นฮันนี่ น่ากิ๋นนะคะ เก่งมากนะครับ ขอบคุณเจ้า This is for you, honey. Big one. ลูกชิ้น That's a huge ลูกชิ้น ลูกชิ้นใหญ่ จะเอาไม้กี่บาท 2 บาท ไม่ 2 บาทได้สองอันนั่นน่ะ หืม สองอัน สองอัน สองไข่ สอง How many ลูกชิ้น you have? สอง มีลูกชิ้นสองแก่นนะ มีสอง มีลูกชิ้นสอง สองแก่น สองไข่ ฮะ สองไข่ สองไข่ ลูกชิ้นน้อยกะ ไม่น้อย ไม่น้อย ใหญ่ ใหญ่ โอเค แต่ช้างน้อยใหญ่ ช้างน้อย แล้วช้างน้อยมันก็เป๋นช้างน้อย มันจะเป๋นช้างน้อยใหญ่ได้จาใด ลูกชิ้นบ่เต้ากั๋นสักแก่น How many are you gonna have for dinner? สอง สองไม้ ใช่ โอเค น้องจะกิ๋นห้าไม้ กิ๋นแล้วนะครับ I จะกิ๋น จะกิ๋น โอเค ห้าไม้ ห้าอัน ปุ้มปุ๋ยใหญ่ ปุ้มปุ๋ยใหญ่ว่ะ อุบไปเลย แผอุบไปเลย หูอุบไปเลย เมียอุบไปเลย เมียอุบไปเลย I'm gonna make five ได้ไหม Five ก็ได้ ห้าอันเนาะ ห้าก็ได้ เจ้า ฮ่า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  เดี๋ยวติดใจ๋ เดี๋ยวห้าใหม่ เดี๋ยวบ่กุ้มอะ You can see it's homemade, right? It's not like perfectly round. How do you make them stick together? It's a little bit of flour. บ่มีอันใหญ่ละ เดี๋ยวน้ำจิ้มรสเด็ดเฮาจะได้นี่ละ หนาว อันนี้ไม่ใหญ่ขนาด หนาวก็หนาว Ooh. Next time we do หมูปิ้ง on here นะ It hasn't been, like, lubricated in a long time, so I need to get a lot of oil on here. ลูกชิ้นปิ้ง ลูกชิ้นปิ้ง เจ้า อู้ Oh, maybe it will work like this. เจ้า หอมขนาดหั้นนี่ อู้ ฮ้อนนะหั้นนี่ ไหม้ มันเกือบไหม้แล้วน่ะ ว้าว Good job, honey. น่ากินมาก น้ำจิ้มรสเด็ด ดีว่ะ เผ็ด You like เผ็ดไหมคะ ชอบเผ็ดมาก ชอบ ชอบกินเผ็ดเนาะ ชอบกินเผ็ด เจ้า เยอะนักเลย โอเค อ่ะ จิ้ม เอ้ย โอ้ หอมมาก Welcome to Thailand. อร่อยมาก Very different. Yeah. อร่อย กิ๋นกับผักเลยเจ้า มาเนาะ เก่งมาก อร่อยมาก ขอบคุณเจ้า กินเลย เจ้า กินเลย กินเลย เมียกินเลย เจ้า โอ้ เอามาหน่อย โอ้ย ไม่นะ You like it? I love it. มากขนาดเจ้า Have you ever done a sound bath before? No.